ก็บ่ต้องเสียใจ๋เนาะ เปิ้นแจกกั๋นอยู่ตี้วัด ใค่ได้บ่าแตง ใค่ได้กะหล่ำนะ บ่เป๋นหยัง ได้บุญได้กุศลก็ดีแล้ว มอกมอกศรัทธา ฉะนั้น เฮาฟังกั๋นมาตั้งแต่เจ๊า ตั้งแต่ 9 โมงเมื่อเจ๊า ถ่ายทอดสดมาจ๋นเถิงขนาดนี้ เถิง 3 ทุ่มเกิ่ง มอกมอกศรัทธา เนี่ย ถ้าบ่ใจ้ความเมตต๋าของ ผอ. สถานีวิทยุวัดฝายหินนะ บ่มีโอกาสได้ฟังเน่อ เถิงแม้จะจัดงานออกมาดีจั่งใดก็จ้างเต๊อะ จัดงานออกมางามอย่างใดก็จ้างเต๊อะ ป้อแม่ศรัทธา ป้อแม่เฮาตึงบ่ได้ยินเน่อ ตึงบ่ได้หัน สาธุ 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 ขอบคุณเจ้านักเน่อ ขอบคุณเจ้านัก เป๋นหยัง เนี่ย ป้อแม่ศรัทธา อู้บ่จบ นี่แหละความเมตต๋าของ ผอ. สถานีวิทยุวัดฝายหิน เนี่ย เถิงบอกว่าเฮาจัดงานดีอย่างใดก็จ้าง งามอย่างใดก็จ้าง ถ้าเฮาบ่ได้ยินเสียงกั๋นนี่นะ บ่มีตางอะ ป้อแม่ศรัทธา ตี้เฮาจะได้มาปะกั๋น ตี้เฮาจะได้มาได้ยินเสียงกั๋น ถ่ายทอดสดวันค่ำคืนฮุ่งนี่นะ บ่ใจ้ของง่ายๆ นะ ป้อแม่ศรัทธา เพราะฉะนั้น ป้อแม่ศรัทธาเฮาตี้อยู่นี่นะ กั๋นสุดท้ายนะ ก็ได้เอาสลุงไปหื้อเน่อ เณรมันก็อยากกิ๋นลูกจิ๊นนะ ก้าน้ำมันรถตู้ปิ๊กก็มีนะ เพราะฉะนั้นต้องจ้วยก้าน้ำมันรถตู้เน่อ ยังเหลือกั๋นมหาราช กั๋นมหาราช คนตี้เกิดปี๋จอ หรือว่าปี๋หมา หรือว่าคนเมืองเขาว่าปี๋เซ็ด เตสน์โดยพระเดชพระคุณหลวงพ่อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง เจ้าอาวาสวัดหนองตอง กั๋นมหาราชประกอบไปด้วยพระคาถา 69 พระคาถา แล้วก็กั๋นสุดท้ายกั๋นละกอน นครกั๋น 48 พระคาถา โดยพระใบทีกาสิริพงศ์ สุมังคลญาโณ วัดเทพประสิทธิ์สลีต้นเฮือด ตำบลบ้านแหวน อำเภอหางดงกั๋น มาเตสน์เตสนากั๋นละกอน ต๋อนนี้ก็ยังเหลือสองกั๋น เหลือกั๋นมหาราชกับกั๋นละกอน ฉะนั้นป้อแม่ศรัทธา ว่าไง ป้อแม่ศรัทธาเงียบไป บ่เป๋นหยังเน่อ ขออภัย วิทยุอาจจะเงียบไป ต๋อนนี้อาจจะเตสน์กั๋นมหาราชเน่อ เอากั๋นมหาราช โดยตุ๊เจ้าเจ หรือครูบาเจ พระใบทีกาสิริพงศ์ สิริมังคลญาโณ ยายคำปิ๊กบ่ได้เน่อเน่อ เหลื่อมกั๋นอยู่นะ เหมืองง่าปิ๊กบ่ได้เน่อ หลวงพ่อพระครูอาทรเปิ้นเตสน์กั๋นสุดท้าย รอแห่อุ้มงัน ก็สักจ้ำล่ำเนาะ คนเมืองเขาว่าสักจ้ำล่ำ ก็เหลือหำกั๋นเดียวละ อดเอา อดเอาเนี่ย ป้อแม่ศรัทธาตี้ฟังอยู่ตางบ้านก็อดเอา ฟังหลับเตี้ย 3 ทุ่มเกิ่งก็เปิดวิทยุไว้บนหัวหั้นก่อน ใจ๋เย็นๆ ป้อแม่ศรัทธาตี้เกิดปี๋หมาเน่อ ปี๋จอ เจริญพรขึ้นมาบนวิหารได้เลยเน่อ ขึ้นมานั่งบนก๊างสืบจะต๋านี่ ตังลุ่มยังแน่นยังหนา กั๋นอยู่เนาะ แล้วก็มาจ้วยกั๋นตังบนนี่เน่อ ขึ้นมานั่งบนก๋าง สืบโหราจาต๋า จะได้ฟังพระธรรมเตสน์เตสนากัณฑ์มหาราช กัณฑ์มหาราชนี่จะเสียงหลวง เสียงใหญ่ นะโม เสียงหลวง รอฟังมหาราชนะ กัณฑ์สัก มหาราช แล้วก็กัณฑ์ละกอน เป๋นเสียงหลวงหมด สำหรับป้อหมอศรัทธาตี้อยู่ตางบ้าน เดิกแล้วก็อดใจ๋เอา อยู่ตวยกั๋นหื้อมันจบ 13 กัณฑ์เนี่ย เสร็จแล้วตางสถานีวิทยุเปิ้นก็จะได้ตัดเข้าสู่รายก๋านปกติ หลังจากตี้เฮาเตสน์ธรรมเสร็จในค่ำคืนนี้ เพราะฉะนั้นต๋อนนี้ก็เหลือแหมสองกัณฑ์ เพราะฉะนั้นเหลือบุญแหมสองกัณฑ์ เพราะฉะนั้นบุญนี่มันเอายากแต๊ๆ นะ ป้อหมอศรัทธา เนี่ย วันค่ำกับแหมคืนฮุ่งอะ ใผจะมานั่งทนเนี่ย อ้าว ป้อหมอศรัทธามาตั้งเมื่อตะเจ๊าแล้วเนี่ย นั่งกั๋นอยู่นี่นะ มาตั้งเมื่อเมืองงายแล้วยังบ่หนีไปไหนอะ ยังแน่นหนาเหมือนเดิม นี่แหละ เรียกว่าคนจ้างเอาบุญ เปิ้นจ้างเอาบุญ ป้อหมอศรัทธาตางบ้านก็เหมือนกั๋น เป๋นคนจ้างเอาบุญ เป๋นคนจ้างเอาบุญ จ้างเอาบุญ ฟังแล้วก็อนุโมทนาอยู่ตลอด บัดนี้จะได้ฟังพระธรรมเตสน์เตสนา อันมีจื้อว่ากัณฑ์มหาราช มหาแปลว่าใหญ่ นี่จะได้เสวยเป๋นเจ้าฟ้าจักรพรรดิละ มหาราช เป๋นเจ้าฟ้ามหากษัตริย์นี่ แป๋งเสียงย่อมแย่มย่อมแย่ม อู้อี้นี่บ่มีพลังนะ ต้องอู้เสียงใหญ่ เนี่ย มหาราช มหาแปลว่าใหญ่ เพราะฉะนั้นเป๋นกัณฑ์ตี้ใหญ่ละ พระเวสสันดรจะกลับเข้าสู่เมืองละ เสนาเนืองเดือดกั๋นตั๋วหน้าน่ะ กำนั้นฝนห่าแก้วตังเจ็ดประก๋าน มันจะตกลงหาหมู่วงศ์วานปี้น้องน่ะ นี่แหละ เป๋นก๋านแบบเป๋นตี้มาของพระเวสสันดรกลับเข้าสู่เมือง ใก้จะจบละ ป้อหมอศรัทธา ฝนห่าแก้วตังเจ็ดประก๋านก็เตรียมไว้เน่อ ท่านอาจ๋ารย์พระครูนนท์ เตรียมฝนห่าแก้วขึ้นมาเน่อ ศรัทธาเฮาขึ้นมาบนหื้อมันเต๋มๆ แม่ ขึ้นมาเต๊อะ นั่งในซุ้มแม่ นี่ กล้องนี่มันจะได้งามเนี่ย เปิ้นถ่ายออกสถานีวิทยุเนี่ย ตังเฟซบุ๊ก ตังยูทูบ วัดฝายหินเนี่ย ขึ้นมาเต๊อะแม่ ขึ้นมาแหกำ ขึ้นมาแหละ เป๋นหยัง ขึ้นมาเต๊อะแม่ ขึ้นมา แม่ ขึ้นมา เป๋นหยัง หื้อมันเต๋ม มันต้องเกรงใจ๋นะ เมินๆ ได้นั่งนะ นั่งเหีย ขึ้นมานั่งเพ่ เข้ามาแต๊ๆ ตังหน้าพระวิหารน่ะ เข้ามาตังในเพ่เต๋มๆ เข้ามาใก้ศีลใก้ธรรม ใก้พระสงฆ์องค์เจ้า บ่เป๋นหยัง บ่เป๋นหยัง ขยับขึ้นมาตังในเพ่เน่อ ศรัทธาเฮา เตใส่สลิง ขยับขึ้นมา ขยับขึ้นมา ขยับขึ้นมาเต๊อะแม่ บ่เป๋นหยัง ยายคำ เมืองง่า มาเพี้ย มาผ่อตุ๊เจ้าบ้านตั๋วเนี่ย ขึ้นมาบนนี้ จะขอปิ๊กตวยโล จะขอปิ๊กตวยตุ๊เจ้าวัดต้นเฮือดนี่โล มันบ่ตันเตี้ย มันบ่ครบ 13 เตี้ยนะ ปิ๊กบ่ได้เตี้ย ขึ้นมาเพี้ย ขึ้นมาเพี้ย ขึ้นมานี่หากำ ขึ้นมานี่หากำ อ่ะ เจ้าเอาเมี่ยงมาฮอมลูก ก้าเอาเมี่ยงมาฮอมอ่ะ ขึ้นมานั่งเพ่ ก้าเอาเมี่ยงมาฮอมนะ ขึ้นมาเพ่ ศรัทธาเฮาขึ้นมาหื้อมันเต๋ม ใก้จะจบละเน่อ มันใก้จะจบละ เหลือหำกัณฑ์เดียว ขึ้นมาเต๋มๆ โต้วันค่ำเนาะ เฮามาอยู่ตวยกั๋นนี่ดะ ตั้งเมื่อง่ายเนาะ ตะวามาแล้วเนาะ แป๋งสวยดอกมาตาน โอ้ จะปอเจ็บนี่มันเลิงอะ บอกศรัทธา ต่างคนก็ต่างเอาบุญเหมือนกั๋น บุญมันตึงยาก ก๋านสร้างบารมีนี่ บอกศรัทธา เข้ามาเต๋มละ ต่อไปจะได้หื้ออาจ๋ารย์สันติพงษ์ ได้อังคาสอาราธนากัณฑ์มหาราชเป๋นลำดับต่อไป เปื้อบ่หื้อเป๋นก๋านเสียเวลา เข้าสู่สถานีวิทยุต่อ บอกศรัทธาตี้หนาวก็ห่มผ้าแล้วก็ฟังธรรมกัณฑ์มหาราช วัดสันทราย ตำบลหนองแก๋วไปตวยเน่อ นมัสก๋าร มือสา กราบไหว้ กำดอกไม้หลายพัน ลำดับสักกะบาล เกยขาดมา มหาราชกัณฑ์ มาเจิญจอย คาถามีบ่น้อย 69 บาทบาลี จูเจาะกะพามา น้ำสองสาลี เจียนจาก เถิงเต้าราชสัญจร เต้าก็มีหัวใจ๋ จมจืน สัมปติยืนปันปาย ไถ่เอาสองกุมารแก้ว เบิกบานแล้ว เป๋นนาเตยนำ 16 ให้สงเกตเกล้า นุ่งผ้าเตศดูงามดีแต๊เล่า สองกุมาร ตาสอนเนื้อเกลี้ยงอ่อนผิว งามโจม ขอต้านเจ้าขายแจ้งเจต ขอต้านเจ้าเตสน์เตสนา ผู้ข้าขอคุณนา ใส่กราบป๋ายและกราบเก๊า หื้อหมู่ข้าเจ้าได้สว่างโสกา ขอไขขีเนีย มันจุนแห้ง เปื้อหื้อมันแจ้งแก่หมู่ศรัทธาเอา อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา หนาวเต๊อะ สาธะโว มหามูลศรัทธาตังหลาย ตังยิ่งใหญ่ ถลำแล้วแถวเฒ่า ตี้ปากั๋นมานี่นั่งเต้า ปากั๋นมานี่นั่งเฝ้า อยู่ท่าหอฟังดี คนเป๋นฆราวาสนาเฮาหื้อมี ศีลห้าใสสะหลี หื้อรักษาดีๆ อย่าได้ดังพร้อยก๋านโกง อย่าได้มีฮูหัวโลง มอดแมงจี อันว่าสัจจะสี่นั้นก็แล้วแต่ในใจ๋ ควรดีปากั๋นรักษาไป จ๋นเสี้ยงจีวังดังอั้น ศีลข้อเก๊านั้น จื้อปานา บ่ว่าปาบวก ปารองกุ้งนิว และปาฝา สัตว์ตั๋วตี้มีวิญญาณ บ่ควรบุบตี๋ไล่ฆ่า ผดาสัตว์อันอยู่ลุ่มฟ้า ตั๋วมีจีวิตหน่ออินทรีย์ แป๋งบ่วงบาทกอง มัดจ่องเฆี่ยนตี๋ เปื้อหื้อมีใจ๋ผานี แผ่ไปกว้างกว้าง อย่าได้อยู่ต๋ามต้าตาง ยิงขวางและยิงฟัน ปักเขินใส่แฮ้ว ใส่ไส้ใส่เออ คนก็มาจ้างสาร พ่องก็มาใส่เบ็ดก่องก๋าน ก่อคนเขียดน้อย ปูนดีเวทนา ใจ้น้อย เขียดน้อยวิดวิ่งเต้นอยู่ไปมา ตอดแหสมพร้อมตั้งซ้อม และงมป๋าซอกกบก๋างนา หาหอยใส่ข้อง แป๋งบ่วงบาดกอง เอาป๋าออกวังเย็น กำปืนและหน้าไม้ ยิงวอกและยิงเห็น อยู่กระต๊ำตี้ดงเย็น หกยิงเสือโคร่งแผ้ว สัตว์อันใดก็แล้ว อย่าได้ฆ่าขาดจีวัง ศีลข้อตี้สองนั้น บ่ว่าสัมปัตติสิ่งสังสัง อันเป๋นอทินนาตานัง บ่ดีลักของเปื้อนต่างผู้ ของตี้เจ้าเปื้อนบ่ฮู้ อนุญาตลงวาง ศีลข้อตี้สามนั้น กาเมสุมิจฉาจาร ย่อมเป๋นภัยยมาน บ่ดีเสพสุข มีผัวมีเมีย บ่ดีมีจู๊ นอกใจ๋ผัวใผเมียมัน บางพ่องบ่ได้หย่าร้าง เจ้าไปขว้างเสียตี้ไหนกั๋น บางพ่องผิดกู้ ก็เต้าว่าผิดธรรม ผิดศีลพระเจ้า ศีลข้อตี้สี่นั้นเล่า บ่หื้อจุไล่หลอกลวงพราง ศีลข้อตี้ห้านั้น บ่หื้อกิ๋นน้ำย้อยก้นหม้อขาง ต้มแล้วมันจั่งไหลออกลิ้นหลัง ผุดออกนอกกล้อง ก๋ายเป๋นวายออกจ๋องจ๋อง ตกใส่ขวดได้หนอปอปานนา คือว่าสุรา สิ่งเสพติดเปื้อนก็ตึงห้ามเหมือนกั๋น บางพ่องกิ๋นแล้วจั่งเดือดนาน วิดวิ่งเต้นอยู่ไปมา บางพ่องกิ๋นเหล้าแล้วบ่ฮู้จักคุณป้อแม่ ปิต๋ามาต๋า กิ๋นเหล้าแล้วจั่งตบอกจ๋าว่าหา ลูกใผสู่ฮู้ได้ ต้านตังหลายได้ยินดังนี้แล้วไซร้ ขอจุ่งได้ปากั๋นจ๋ำจื้อไว้ จุคนคน ความจั่วก็หื้อได้หลีกหนี ความดีก็หื้อน้อมนำมาใส่ต๋น เตี้ยงจะเป๋นมิ่งมงคล เป๋นบุญกุศลติดต๋ามตั๋วเฮาไป บ่นานนี้ก็มาเถิงเติง มหาราช ก็นาลายเลืองกั๋นใหญ่กว้าง ปางเมื่อพระเจ้าจ้างหื้อลูกแก้วตอดตันไป จุ จักกะพราหมณ์ก็เอาสองกุมารน้อย ต้องเตียวไต่เต้าเร็วตันใจ๋ เสียพญาสัญชัย ก็มาไถ่เอาหลานแก้วลูกราชกุมารา ซ้ำว่าธรรมผูกนี้ฟังหื้อดี เป๋นก๋านสืบโหรา จะต๋า คนตี้เกิดปี๋เสร็จปี๋หมานั้นจะ หื้อได้ปู๋จาต๋าน มาเต๊อะเน่อ มาเน่อ ศรัทธาเฮา ธรรมก็ใก้จักอวสาน ก็ขอหื้อศรัทธาแป๋งใจ๋จื้นใจ๋บาน ก้อยอดใจ๋ฟังไป เคารพนอบนบบูชาแด่พระสงฆ์ทุกรูป นั้นมีท่านอาจารย์บุญเนตรเป๋นต้นเป๋นประธาน พร้อมด้วยท่านเจ้าอาวาส แล้วก็ขอเจริญปอนศรัทธาญาติโยมสาธุชนต้านผู้ฟัง โดยวันนี้มีอาจารย์สันติพงษ์ ปวงคำตื้อ เป๋นเจ้าภาพเจ้าศรัทธาเก๊า และโดยเฉพาะศรัทธาวัดสันทราย ตำบลหนองแก๋ว ตี้ได้ตั้งใจ๋บำเพ็ญกุศลฟังธรรมเนื้อมหาจาติ ก็มาเถิงกัณฑ์มหาราชในคราวครั้งนี้ ซึ่งวันนี้ต๋ามตี้เปิ้นออกฎีก๋านิมนต์นะ ก็ทำหื้อเวลามันคลาดเคลื่อนไป ศรัทธาก็ได้หันสัจธรรมว่าอนิจจังเนี่ยมันบ่เที่ยงแท้แน่นอน สิ่งตี้เฮากึ๊ดไว้หมายไว้ มันก็บ่เป๋นไปต๋ามเฮานึกเฮากึ๊ดนะ เพราะฉะนั้นมันก็เปลี่ยนแปลงไปได้ทุกอย่างทุกเวลา อาตมาภาพตุ๊เจ้าวัดต้นเฮือด ก็ได้ฮับนิมนต์หื้อเตสน์ธรรมนครกัณฑ์สุดท้ายนะ ในเวลา 21 นาฬิกา ก็คือ 9 โมง ก็ปรากฏว่าวันนี้อาตมาก็ไปเตสน์งานศพมานะ ก็กั๋วมาบ่ตันเหมือนกั๋น โอ้ ฟั่งบ่เป๋นฟั่งเหมือนกั๋น ญาติโยมตังหลายนะ กั๋วเปิ้นได้ถ้านะ ก็มาเถิงบ่าเดี่ยวนะ ก็ปรากฏว่าธรรมก็ยังค้างแถมผูกนึ่ง ก็คือธรรมมหาราชนะ เตสนาโดยหลวงพ่อท่านพระครูอาทรวิสุทธิคุณ หลวงพ่อเจ้าคณะอำเภอหางดง ต้านหลวงพ่อวัดหนองตองของเฮา ซึ่งขณะนี้หลวงพ่อกำลังเดินทางมา แต่บ่ใจ้เดินทางลุกหนองตองนะ ปู๊นลุกแม่แฝกปู๊นมา ใผจะไก๋เหลือใผอ้อนะ หลวงพ่อก็เลยว่า ตุ๊ไปเถิงก่อน ตุ๊ก็เตสน์ก่อนเลยเนี่ยนะ เปิ้นโทรศัพท์มาตะกี้ อาตมาก็กราบเรียนว่า โอ้ หลวงพ่อ อั้นธรรมจะบ่เรียงกั๋น อั้นตุ๊ก็เตสน์แตนตุ๊ลุงไปเลย บึนตุ๊ลุงก็จะไปเตสน์แตนตุ๊ เปิ้นว่าอย่างนั้นนะ ญาติโยมตังหลายก็เลยตกลงกั๋นเป๋นดังนี้ บ่อั้นศรัทธาก็จะได้รอเมินนะ แล้วก็จะทำหื้อคลาดเคลื่อนเวลาไป แท้จริงแล้ว ธรรมมหาราชเนี่ยนะ ญาติโยมตังหลาย เมื่ออาตมาเป๋นพระน้อยตุ๊หนุ่มนี่ก็ได้เฮียนอยู่ แต่ว่าเสียงเฮานี่มันบ่ใหญ่เหมือนเปิ้นนะ เสียงบ่เต้าเปิ้น ก็คือคนโบราณว่าโตเปิ้นบ่ล่มเนี่ยนะ เพราะฉะนั้นอาตมาก็เลยวางมือไปเมินนักแกนะ บ่ได้เตสน์ธรรมพวกนี้ บ่ได้เอามาเรียบมาอ่าน ตะกี้หลวงพ่อวัดหนองตองโทรมา เปิ้นก็ตั้งใจ๋ว่าจะหื้ออาตมาเตสน์แตนเปิ้น เปิ้นก็จะมาเตสน์แตนอาตมาอย่างตี้ว่าไว้ อาตมาก็บ่ฮับปากเปิ้นเตื้อ เพราะตะกี้ก็ไปอุโบสถดอนตองอ่ะ ขึ้นมาเรื่อยๆ ตวยน้ำปิงมา พดต้นเฮือดปุ๊บก็ตั้งใจ๋เลย เอ๊ะ จะผาถนาก่อนเน่อ จะเซาะหาธรรมก่อน ถ้าธรรมมีหั้นก็เป๋นว่าจะตกลงกับหลวงพ่อ ถ้าธรรมบ่มีก็บ่ตกลงเน่อนะ เออ ญาติโยมตังหลาย ก็ปรากฏว่าไปเซาะหามันก็ยังแก้งเนี่ย มีห้าอย่างนะ หันง่ายอย่างเนี่ยนะ เอา เจ้ากั๋นมาต๋ายแล้วเนี่ยนะ มันเป๋นธรรมตี้ว่ายากพ่องนะ ถ้าเป๋นมวยนี่ป้อมันตึงเข่าซ้ายอย่างเดียวนะ มวยวัดนี่สู้ตึงบ่ได้ เพราะฉะนั้นวันนี้ก็จะก้อยเตสน์หื้อศรัทธาไป บ่ม่วนตี้ไหนก็ดักไว้เน่อนะ จะเตื้อมก็จ้าง บ่เตื้อมก็จ้าง ก็ต๋ามใจ๋เต๊อะนะ บางทีเปิ้นลุกตี้ไก๋มาเตื้อม หมู่เดียวกั๋นบ่เตื้อมก็ต๋ามใจ๋ เออ ก็แล้วแต่ เออ เนี่ย วิดีโอตึงถ่ายนี่ เออ เขาตึงจ๋ำ ถ้ากั๋ว เออ นะ แม่คำก็แจกไม้หีบหื้อเขาเน่อ แจกเลย เออ ตะกี้เป๋นขันเนาะ เขาได้ไม้หีบเอา ขันนี่มันเป๋นตั๋วบาทนะ ปู่จ๋ารย์นะ ยังมีอยู่ ไม้หีบนี่เขาตึงหนีบบ่ได้ หนีบตั๋วแห้มตึงบ่ได้ นะ เพราะฉะนั้น โอ้ จัดตุ๊กใจ๋นักแกเน่อ ใผบ่ฮู้เป๋นใผนา ศรัทธาอยู่ตังลุ่มหนาว เฮาฮ้อนขนาดเดี๋ยวนี้นะ เหื่อปิเหื่อปังหมดนะ เพราะว่ามันบ่ได้เตสน์เมิน บ่ได้เยียะเมินเนาะนะ มันก็เลยบ่มีความชำนิชำนาญ เพราะฉะนั้นถ้าว่ามันผิดพลาดตี้ไหน ก็ขอสุมาอภัยกับต้านผู้ฮู้ ผู้เป๋นปัณฑิตะนักปราชญ์ ญาติโยมศรัทธาผู้ใค่ในธรรม ผู้ชอบฟังตังหลาย อย่างบ่าเดี่ยวนี้หลวงพ่อเปิ้นก็ฟังนะ หลวงพ่อต้านพระครูเจ้าหน้าอำเภอเปิ้นก็ฟังนะ เปิ้นก็ฟังวิทยุในรถฮะ บ่าเดี่ยวนี้นะ เออ ก็อายหื้อเปิ้นประก๋านนะ บ่าเดี่ยวนี้นะ เฮ้า มีนี่หมดเอาไป บ่ฮู้กับใผนะ เพราะฉะนั้นก็อย่าก้อยเตสน์ไปนะ อย่างธรรมผูกนี้ เอ้า วันนี้นั่งฟังมาตั้งเมื่อแต่เจ๊าเนี่ย เอ้า จะถามว่าผัวนางมัทรีเป๋นใผ ขอถามเอาเต๊อะ ตอบได้ก็ศรัทธาว่า ถ้าตอบได้อาจ๋ารย์เนตร เดี๋ยวจ๊างหื้อตวงนะ เนี่ย จ๊างคำแม่มีนายเนี่ยเนาะ เออ ศรัทธา ผัวนางมัทรีก็คือพระเวสสันดรเนี่ย ถ้าเฮาจะอู้ต๋ามภาษาจาวบ้านเนาะนะ เปิ้นก็พระสามีของนางมัทรี นางมัทรีนี่เป๋นใผ นางมัทรีนี่ก็คือว่าเป๋นมเหสีหรือเป๋นเมียของพระเวสสันดรนะ ลูกเปิ้นก็คือกัณหาชาลี พระเวสสันดรนี่บำเพ็งตานมาโดยตลอด เพราะหวังว่าจะได้ตรัสผญาเป๋นพระพุทธเจ้า เอาลูกเป๋นตานไป เมียบ่อยู่ก็เลยหื้อลูกตานแก่ยาจกไป พระเวสสันดรเยียะได้นะ เฮาบ้านเฮาเนี่ยกะ โธ่ ต๋าเขียวเนี่ย สูเอาลูกไปไว้ไหนเนี่ยนะ เออ หื้อเปิ้นไปปู๊นละเนี่ยนะ มันตึงได้ไปหย่ากั๋นวันนั้นน่ะนะ บ่ปรึกษาหารือ บ่ท่องบ่ถามกั๋นก่อน จะว่าไปสะปะ แต่อันนี้พระเวสสันดรหื้อตานไปปุ๊บ แม้นางมัทรีจะกึ๊ดใจ๋น้อย แต่นางก็อนุโมทนา ยินดีในผลบุญตานอันนั้น ทีนี้เปิ้นก็ลำดับลำดาธรรม ใผตี้ขอเอาลูกพระเวสสันดร อ้อ จื้ออะหยังอ้อ ศรัทธานะ ในวิหารนี่มี เออ มีเฮ้ย มีเน่อ นะ มันตึงบ่งามสักหน่อยนะ แต่ว่าใผเป๋นบ่ฮู้นะ ใผหาเดี๋ยวเน่อ เฮานึกหาก่อน ใผเป๋นปู่พราหมณ์ทุ พราหมณ์ชูโชคหา ลุงหยังก็ นะ จ๋ำบ่ได้นะ เออ แต่ใค่เปี้ยวไปหน่อยเน่อ มันบ่ตุ้ยแต๊นะ แต่ว่านี่นะ เออ ก็ดีเหมือนกั๋น ญาติโยมศรัทธาก็สามัคคีกั๋น พราหมณ์ชูชกมาขอ มาขอ เปิ้นก็เลยหื้อไป เพราะว่าเปิ้นตั้งใจ๋จะหื้อตานแล้ว ทีนี้ก็มาเถิงธรรมผูกถ้วน 11 นะ ธรรมอันนี้ ธรรมมหาราช ธรรมมหาราชนี่ก็จะพรรณนาไปเถิงปู่พราหมณ์ชูชก เป๋นตั๋วละครเอก เป๋นพระเอก เหตุก๋ารณ์ก็คือว่า หลังจากตี้พราหมณ์ชูชกได้กัณหาจารีแล้ว เตวบุตรเตวดาก็บันดาลหัวใจ๋ เสกคาถาเข้าไป เสกคาถาเข้าไป สัมปวรเสเลสุ สัมมาทิปวโร จิโน สยัมโภ ญาณสัมปันโน สันตัง วาจัง นะมามิหัง โอม สาหุมติ เดี๋ยวเขาจะมาฟังเฮ้ยนะ เอาหยอดหื้อพ่อง เป่าคาถา ปรากฏว่า พราหมณ์ก็หลงหนตางอะ มันจะไปบ้านไปเมืองมันคือเมืองเจตุตรนคร มันก็ไปบ่เถิงสักกำ มันก็เลี้ยวไปเมืองสีปี เมืองเก่าของกัณหาจารีของพระเวสสันดรนี่ เลี้ยวไปตางนี้ฮะ ญาติโยมต้านตังหลาย ก็ปรากฏว่า ก็ไปก๋ายพระเจ้าปู่พระเจ้าย่าเปิ้น หันเปิ้นก็เลยฮ้องปู่พราหมณ์มา โจตนาอู้จ๋ากั๋น เปิ้นก็เลยไถ่ ไถ่เอาลูกเอาหลานเปิ้น ก๋านไถ่เอาลูกเอาหลาน เปิ้นก็เอาของกิ๋นของว่า เครื่องใจ๊ไม้สอย สัพพะสัพพันกู้อันปันอย่าง ข้าญิงข้าจาย งัวควายตังหลาย เอาไถ่เอาหลานเปิ้น เปื้อหื้อป๊นจากก๋านเป๋นทาสของปู่พราหมณ์ อันนี้ก็คือมาเถิงต๋อนนี้ ปู่พราหมณ์ก็มีความขี้โลภล้นป๊นผมาญ บ่มีความฮู้จักปอ เปิ้นเอาหื้อก็เอา เปิ้นเอากิ๋นก็กิ๋น ปู่พราหมณ์นี่กิ๋นดีลอ เปิ้นว่านะ ข้าว 1 กิโล ใส่อั่วห้าขดก่อนนะ กิ๋นแต๊กิ๋นว่า เฮายังบ่เถิงห้านะ ตึกสี่ ว่าเล่นบ่ได้ ถามแม่อุ๊ยคำนี่มันจะกิ๋นนักเนาะ นะ กิ๋นน้อย แต่นี่มันสะสมเมินบ่ได้นะ ญาติโยมตังหลาย ปู่พราหมณ์นี่มันบ่ฮู้จักปอ มันก็กิ๋นข้าว กิ๋นข้าว เปิ้นเอาหยังหื้อก็เอา ตี้สุดมาก็เลยต๋าย เพราะความโลภ ต๋ายละเมียแหม เมียมันซ้ำหนุ่มได้ เอ็นดูอีกนะโธ่นะ นางหยังอ้อ นางหยังอ้อ นางอมิตดา หรือนางอมิตตา เนี่ยนะ บ่ใจ้เอาไปเล่าเนาะ ตุ๊นั้นว่าเมียปู่พราหมณ์มีว่า เนี่ยนะ ตั๋วฟังบ่ดีต่างหากเนาะ เพราะฉะนั้น อันเนี้ยมันก็เป๋นเรื่องราว อันนี้นอกจากเรื่องราว นอกจากเรื่องคุณธรรมของตั๋วละครแล้ว เปิ้นก็สอดแทรกวิถีชีวิต ความเป๋นอยู่ของคนบ่าเดี่ยวเนี่ย เข้าในธรรมไปโดย ของคนสมัยก่อนโดย ญาติศรัทธา เดี๋ยวจะได้ยินได้ฟังเนี่ย มันเป๋นเรื่องราวตี้มีในอดีตหมด เปิ้นก็กั๋วมันสูญมันหาย เปิ้นก็เอาบันทึกไว้ในธรรม คนตี้เปิ้นจ้างแต่ง เปิ้นก็แต่งดีหน่อย แต่งเข้าใส่ไปนะ เปิ้นจะลำดับของกิ๋นของว่า เปิ้นก็ใส่ไป ลำดับก๋านเสียศพ เปิ้นก็ใส่ไป บ่หื้อมันสูญมันหาย วันนี้ก็จะได้เตสน์นะ แบบตำนองอันนั้น เปื้อหื้อญาติโยมได้ฟัง แล้วก็เป๋นก๋านผ่อนคลายอิริยาบถโดย ได้รับความรู้หลายด้านโดย ก็ขอเจิญต้านตังหลาย แต่ว่าต๋ามซื่อเน่อ มวยแตนนี่มันตึงบ่เหมือนมวยแต๊เนาะ ก็แตนเปิ้นไปก่อนนะ เพราะว่าหลวงพ่อกำลังเดินทางมา เดี๋ยวจะเสียเวลาปี้น้องศรัทธา ก็ขอเจิญต้านตังหลายเน่อ ตั้งใจ๋ฟังหื้อดี อาตมาก็จะก้อยเตสน์ไป บ่ถูกบ่ต้องตี้ไหน ก็ขอสุมาอภัย แถมอย่างนึ่ง ถ้าเสียงมันบ่ไหวก็ตึกไหนก็จบหั้นนั่นเน่อนะ เป๋นว่าเข้าใจ๋ต๋ามนี้เน่อ จะไปว่ากิ๋นหม้อตุ๊บ้านแม่คำ ไม่ไปว่าเน่อนะ ก็เอาไปต๋ามนั้นนะ เอาเจิญต้านตังหลายตั้งใจ๋ฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตโต จะ มะติ จะ สัมโมทะมะนะสังกะตวติง เย อัสเมวะสิงสุจุจะโกปิ กุมาเร กะเหตวา สันทิโยจะนะมะกัง ปะฏิปัญจิ เตวะตา กุมารานัง อารักขัง กะเรนสุ ลำดับธรรม ลำดับ ลำดาธรรมเตสนา บัดนี้ก็มาเถิง มาเถิงมหาราชกั๋นหลายเรื่อง ปางเมื่อพระบุญเรืองจอมเจืองเงา กับตังนางหน่อเนาราชมัทธี สองสะหลีแก่นท้าย เข้าสู่ป่าไม้ทะลงกวน กระตำบลอยู่ระรื่น ย่อมจมจื้นไปมาในศาลา แก้วกู่อันอินตาธิราชหากใจ๊หื้อเวสสุกรรมเตวบุตร แต่งแล้วถวายเป๋นตานวันนั้นแล จุจะโกปิ ส่วนอันว่าจุจุกะพราหมณ์ผู้เฒ่า มันก็นำเอาสองกุมารหน่อเนาเตียวไปด้วยหนตางไกล เลี้ยวโลดได้ 60 โยชน์ กะนานาเตวดา ก็มาตวยต๋ามฮักษาตุ๊กตี้สองเจ้าปี้น้องแต่คราวใด ตะวันดวงใส ตกต่ำลับดอย ปู่พราหมณ์เฒ่ามันก็เร่งลัดเตียวเอาผูกมัดสองเจ้าปี้น้อง ไว้นอนเหนือดิน พราหมณ์มันยินกลัวหยาบยุ่ง มันก็มากลัวแต่เสือจังกั๋นกามกิ๋นต๋น มันก็หนีขึ้นนอนบนก้าไม้ อันมาไขว่สมกั๋นวันนั้นแลนา ตัสมิง ขเณ ในขณะยามนั้นยังมีเตวบุตรต๋นนึ่ง ก็มาเนรมิตเปศเหมือนวิเศษแต๊ดีหลี เหมือนดังฤๅษี ต๋นป้อก็เข้ามา ก็ยังมีเตวดาต๋นนึ่งก็มาเหมือน เนรมิตเปศวิเศษเหมือนแต๊ดีหลี เหมือนราชมัทธี ต๋นแม่ก็เข้ามาแก้สองกุมารปี้น้อง แล้วก็มาบีบมาฟัน มากั๋นตี้เจ็บตี้เมื่อย หื้อหายเหน็ดเหนื่อยพราหมณ์มา หายบรรเตาจากโรคาพรหมนาต่อยตี๋ แล้วก็มาสละสลงปุทธองค์เก่าเกรด หื้อเสวยน้ำวิเศษสุขุมานะ แต่งดาอาหารหลายเยื่องเอาเป๋นเครื่องปั๋นนา แล้วก็เอาสองกุมารหน่อไท้ นอนอยู่ใก้ตี้พราหมณ์เฒ่าปู่โดยสวัสดี ในเมื่อหลายทีแลลง สายฟ้าปุ้งขึ้นมา เตวดาก็มาบรรณาดาลหายไป ก็เอาสองสายใจ๋ปี้น้อง เข้าสู่บ่วงก้องหน่อวันลี เตวดาก็เอาสองกุมารปี้น้อง เข้าสู่บ่วงก้องเขือเขา นอนอยู่โดยอาก๋านดีดังเก่า ดังผู้พราหมณ์เฒ่าหากมัดไว้ เตปะไท้ก็ลวดเลยอนตรายหายไป วันนั้นแลนา กุมารตังสองปี้น้องเตวดาตวยต๋ามฮักษา บ่ได้ขาดก็บ่มีเปียธิพยาธิอันใด ก็ก้อยไปต๋ามพราหมณ์ จุวันแลนา จุจะโกปิ ส่วนอันว่าจุจุกพราหมณ์ปู่เฒ่า เตวดาก็มาบรรณาดลเข้าจิตใจ๋ว่าจักไปสู่เมืองกลิงกราช อันเป๋นอาวาสตี้อยู่แห่งต๋น มันก็หลงหนตางเข้าไปสู่เมืองเจตุตรนคร พระภูธรต๋นปู่สัญชัยยราช เต้าก็มาเล็งหันสองกุมารน้อยนาฏเตียวต้องเต้าตวยมา ก็มาถามนางผุสดี ว่าสาเตวี อันว่าสูเหยหันหลานเฮาเตียวต๋ามเต้า ตวยปู่พราหมณ์เฒ่าเข้ามา อันนั้นมันแม่นจะเรอจะเรอ นางมัตตานาง นางผุสดี ก็มาตอดพระเนตรเล็งหัน ก็ส่ำว่าแม่นแต๊ดีหลี สานาเจ้ายราชก็มาโปร่งอาชญา เอาปู่พราหมณาเจียรจาแล้ว สองพระเจ้าฟ้า พระเจ้าปู่ พระเจ้าย่า ก็มาไถ่เอาหลานแก้วกู้บัวบาน โดยสัมปติเจียงคาน หลายสิ่งเป๋นต้นว่าคำงามยิ่งปอต๋า ตกแต่งแก่พราหมณาภิบา อันนี้เป๋นก้าแห่งเจ้าจารีกุมาร ส่วนอันว่าก้าเจ้ากัณหาหลานกำพร้าปู่แควนแปง ก็มาตกแต่งสัมปตินานา หลายสิ่งร้อยจางมิ่งปังไป ร้อยงัวควายหลาย ซ้ำร้อยรถพร่ำดีหลี ร้อยต๋าสี เจ้าแม่ร้อยต๋าสาแผ่หลวงหลาย ร้อยญิงจายแถวเฒ่า ร้อยคำเล่า สิ่งกี่สิ่งของใดมี ก็เอามา เอามา อย่างละร้อยละร้อย อันนี้เป๋นกาละน้อยตังสองแลนา ตี้นั้นนา ต๊าวปรมาสัญชัย ก็มาไถ่เอาหลานพระราชตานยังผาสาทพราหมณา ก็มานั่งสำราญเหนือเครื่องราชตังจองอาสนะ เติกหมอนผ้าหยิบใหม่นอนขว้างไขว่ต๋ามสบาย มันบ่เกยได้เป๋นนายแห่งข้า มันบ่เกยได้เป๋นเจ้าจ๊างเจ้าม้าบริวาร พราหมณ์เฒ่าก็มากิ๋นข้าวน้ำโภชนาอาหาร ต๋ามความก๊านความอยาก มันก็มากิ๋นโลภโลนปูนประมาณ กิ๋นตังของหวานและแก๋งส้ม แงนแงกงมกำจอง เหตุว่าได้ฮับพระราชตานของหลวงพญา ตกแต่งเฒ่าปู่พราหมณ์ มันบ่บิดบ่แบ่งปันใผ มันก็มากิ๋นวะไววะวาด กิ๋นตังจิ๊นปิงปาดต๋าเกลือ กิ๋นตังแก๋งมะเขือใส่จิ๊นจ๊าง กิ๋นตังจิ๊นย่างและปูมยำ กิ๋นตังป๋าต๋ามและป๋าจ่อม กิ๋นวะวอมวะวอมคนเดียว กิ๋นแก๋งหนังเหนียวใส่ส้มป่อย เกี้ยวบ่ย่อยสักอัน กิ๋นตังแมงมัน และแคบไข่จ๊าง กิ๋นตังจิ๊นส้มก้างกับมันหมู กิ๋นน้ำปูกับหน่อไม้ไร่ กิ๋นตังขาเป็ดขาไก่ กิ๋นละละละลัน กิ๋นตังแมงมันและจั๊กจั่นทอด ปู่พราหมณ์มันว่าสุดยอด สุดยอด อริดอยอร่อยดี เฒ่ากาลีสอกกอกมันจะบอกเอามา เอามา กิ๋นตังแก๋งป๋ากังและป๋ากอ กิ๋นตังแก๋งหน่อและแก๋งแค กิ๋นตังแก๋งมะแป และหมากถั่ว กิ๋นตังไส้อั่วและมันหมู สองมือโถเข้าปากยะยาน ตี๋นมันสั่นอยู่งะงินงะงิน สองตี๋นยาน คันตกเขานั่งงมเฝ้าเอาแรง หีบจิ๊นลาบแดงอยู่พระพรวด เลือดจับหนวดสีแดง ยอถ้วยแก๋งหีบสั่นซวย กิ๋นจ๋นปอหมดถ้วยหมดจาน กิ๋นอาหารอันใดก็บ่เลือก กิ๋นตังหัวเผือกหัวมันนะ กิ๋นจุอันจ๋นปอเสียบกิ่ว กิ๋นจ๋นหน้าปอนิ่วต๋าปอเจือน กิ้งพับเรือนอยู่งะงาง ร้องออกปากว่า กูต๋าย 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 พราหมณาตากหงาย กิ้งเกือกต๋าเหลื่อมเหลือกอยู่มงมง ต๋าเหมือนแมวโพงตั๋วใหญ่ หน้าต๋าใก้ป้องลม ตื่นญาติโพมปุสุนบุญ เหมือนดังหุ่นตั๋วผี ลอกลิ้นมีออกละลาด ผ่อดูประหลาด บ่มีตี้สบายใจ๋ ปานดังไฟลนลาด น้ำลายหยาดไหลตก ผิวหนังฟกปุดเปื่อย ริมปากเลื่อยบังยาง ใบหูก๋างหน้าใก้ ต้องพราหมณ์ใหญ่สะอึดสะเออ พราหมณ์จื้อเลออุ้มต๊อง แล่นกิ่งพับแผ่นจ้องนอน พราหมณ์เฒ่าวอนยะยอง ใคร่หื้ออาหารออกเบาใจ๋ กิ๋นยาอันใดก็บ่แป๊ กิ๋นยาแก้ก็ปอเสี้ยงสามถง กิ๋นยาผงก็ปอเสี้ยงสามไต้ ยาสมัยใหม่ก็ปอเสี้ยงสามปานนา ต๊องปู่พราหมณ์มันกัดไก่ ต๊องพราหมณ์ใหญ่เต้าไห้ตาน มุบมุบกั๋นกั๋น แง่นแง่นแงกแงก อาหารมันแตกอยู่ปายใน ลางพ่องก็ไปเอาหัดสะเกิน และหมากข่างอันกับตังน้ำส้มจ่าง ปิดปิวแดงเปือกรังแกง เปียวป่องฟ้า กับน้ำเยี่ยวม้าและดินไฟ เอามาเป๋นยาล้องใน หื้ออาหารมันออก หื้อต๊องปู่พราหมณ์ยอบเบาใจ๋ พ่องก็ไปหาหมอโหราตวยดูจะต๋าปู่พราหมณ์ ก็ว่าถูกเคราะห์ตั๋วใหญ่ อาทิตย์ไล่ตกโหม อังคารลมแถมเล่า ราหูเน่า 12 โสรีป่องกระตำโตษ เคราะห์ร้ายโหด 10 อัน เอาอายุคน เอาจิตหารก็มาขาด ต๋ามกัมภีร์สุริยาตว่าสูญยัง อัคคมรณาสัจจัง สุดเสี้ยงตี้หมายปน บ่มีสังหนุนหื้ออยู่ พราหมณ์เฒ่าปู่ก็ลวดมรณาไป ปู่พราหมณ์ต๋ายแล้วเน่อนะ อ้อ ตำบลนี่ก็นักแก่เหมือนกั๋นเน่อนะ ตี้นั้นนาคนตังหลายก็ไปทูลละอองฝ่าพระบาทหื้อทรงทราบ ว่าพราหมณาจาติต๋ายไป มันตะเตวะเสโส โภชเน มัตตัญญุตา เมื่อนั้นนา ท้าวปรมาสัญชัย กษัตราธิราช ก็มาถามอามาตย์และปุโรหิต หมอบัณฑิตก็อัญจุลีใส่เกล้า ไหว้พระบาทเจ้าต๋ามมีว่าวันนี้เป๋นวันดี บ่จาก ควรพระเจ้าฟ้า แต่งห้างเสียผี เปื้อหื้อคนดีอยู่สวัสดีบ่โศกเศร้า บ้านเมืองพระราชเจ้าก็จะเป๋นสุขแลนา ตี้นั้นนา คนตังหลายก็มาปึกษากั๋นว่า เฮาจักเอาปู่พราหมณ์เฒ่าไปเสียตะตี้หน่อตังใด เอาไปเสียตี้ไก๋ ก็กั๋วหาบ่แป๊ เอาไปเสียตี้เก่าไม้ฮวกแจ้ ก็จะไว้กิ๋นหน่อ เอาไปเสียตี้น้ำบ่อ ก็จะเอาไว้ตักกิ๋น เอาไปเสียตี้น้ำริน เขาก็จักเอาไว้ตักอาบ เขากลัวไปหันใส่ซากปู่พราหมณ์ผีต๋าย เอาไปเสียตี้ตังใด เขาก็มาผิดเถียงกั๋นบ่น้อย บ่เป๋นไร เขาก็ยังบ่เอามาเสียตี้บ้านสันทราย ตะตี้นี้แลนา ตี้นั้นนา คนตังหลายก็มาปึกษากั๋นว่า ยังมีไม้งิ้วเฒ่าต้นนึ่งเป๋นแต่เจน ธรรมดาเป๋นตี้แร้งมาอยู่ ขีสูงเปียงกังขา เป๋นตี้กามาอยู่ ขีสูงเปียงหัวเข่า ควรดีเอาผู้พราหมณ์เฒ่า ไปเสียตั๊ดตี้นั้นจะฤๅ เมื่อนั้นนา เต๊าปรมาสัญชัยธิราช ก็มาหื้อโอกาสแก่คนตังหลาย ตกแต่งดาผาสาทพิมาน ประดับตุ๊กไปเรืองรอด ใส่ป๋ายยอดและหลังบน ว่าหื้อสูเขา ไปซื้อลองลงผีหลายๆ คนสักหน่อย ได้แล้วก็ก้อยเอากั๋นมาแลนา ตี้นั้นนา ส่วนว่าคนตังหลาย เขาก็ใจ๊กั๋นไปเลิกสร้างส่งสังก๋านผู้พราหมณ์เฒ่า ไปเป๋นหมู่เป๋นเจ้า เป๋นเจ้าเป๋นจุม มีตังหมู่หนุ่มหมู่สาว ไปกั๋นเป๋นขบวนยาว บ่ใจ้น้อย เขาก็ใจ๊กั๋นตี้ถอย เอาคนแขนกดมาตี๋ก๋อง ไปเอาคนแขนปองมาตี๋ก้อง ไปเอาคนแขนง่องมาปัดแสง ได้คนปากแหว่งมาเป่าแหน่ แห่นำไปตะตุ้มตะตุ้ม เอาคนต๋าซุ่มมานำตาง เอาคนต๋าฟางมาแบกไม้แค่ ตี้บ่ควรดีแว่ก็แว่ ตี้บ่ควรดีไปก็ไป บางพ่องก็ใจ๊กั๋นไปนิมันตนาสาธุเจ้านักบวช เปื้อหื้อมาสวดปังสุกูล เปื้อหื้อเป๋นบุญกับผู้พราหมณ์เฒ่า ไปนิมนต์ตุ๊เจ้าวัดตังใด ใผก็บ่ไปโผดเขาว่ากลัว ได้หันซากศพผู้พราหมณ์ผีต๋าย คนตังหลายก็เลยไป นิมนต์ตุ๊เจ้าจีดกต๋นนึ่ง อยู่วัดม่วงยาง อยู่ปางข้างห่างเวียง ตกสะปายเลียงเปียงดังแจ้ง ตุ๊ต๋นนี้ก็สำมาหันดูขี้ข้างอยู่งดงาน กำวิตานออกมาหยุ่งยังหยุ่งยัง สองขาถางลกงกมันก็มาเจีย ว่าอุปาสกเหย อุปาสกเหย ถ้าเฮาก่อน ถ้าเฮาก่อน ป้อออกศรัทธา จุ่งเอาวิตานกับไม้เต๊าบาดใส่เข้าเฮาไป คนตังหลายก็ไปรอดป่าจ๊าเสียยามควาย เขาก็เอาลงทองผีต๋ายขึ้นไว้วางกองลัว จักผ้าปกหัวมันออก ซ้ำเป๋นหงอกอยู่สุนบุญ เอาผ้าปังสุกูลมาลาน ขอพระจีดกเอาไม้เต๊าต่อยกองลัวดังปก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  เอาน้ำตอน ก่อนตี้มาหยาด ซ้ำว่าไหวก้าหิมปาก บ่ได้ยินเป๋นกำ มันก็มาเยียะงำงำงอกงอกถอกน้ำตนลงเด่น ดูบ่แจ้งปันปอนปันศีล เต้านับกิ๋นนับอยู่ เป๋นตุ๊ปู่อสุรโส เปิ้นใคร่หัวก็ยังฮู้เกียรติ หน้าสมเสียดซึ่งเติงริมปากเบือน ขอเลือกมันก็เอา ไม้เต๊าต่อยกองลัวดังกะโกกะกาก ร้องออกปากว่าเอาศีลฟังธรรมเน่อพราหมณ์เน่อ แล้วมันก็ตั้งสรณคมห้าสิ่ง แล้วก็กล่าวธรรมอันยิ่ง ว่ากุศลธรรมา อกุศลธรรมา กูจักบอกหนตางหื้อปู่พราหมณ์เฒ่าไป กันว่าพราหมณ์เฒ่า ไปอยู่ตี้ตังใดก็ขอหื้อได้ตุ๊กข์ได้ยาก ขอหื้อพราหมณ์เฒ่าทรงวิบากนานา กันว่าอยู่ตี้ดีก็ขอหื้อหมั่นได้ขดได้ย้าย กันว่าอยู่ตี้ฮ้ายก็หื้ออยู่หั้นเมินเมิน เต๊อะปู่พราหมณ์เหย เมื่อนั้นนาคนตังหลาย ก็ปากั๋นส่งสังก๋านปู่พราหมณ์เฒ่าถอยจา มันก็ไปสู่อบายวันนั้นแล ตัสมิง ขเณ ในขณะบัดนั้น ต๊าวปรมาสัญชัยธิราช ก็มาโอกาสจุมนุมยังเสนาข้าแก้วโปร่งอาชญาแล้ว ฤกษ์ดาวันตะวันหมดใสบ่เศร้า ต๊าวธิราชเจ้าสัญชัยญาณลินตา กับตังสองกุมาราสายใจ๋ภูวนาถออกนำตาง ออกจากนครหลวงกว้างขวางเวียงใหญ่ ปริปนไพรมนที เข้าไปสู่ดงลีตี้ป่าไม้ ไปนิมนต์เอาพระแก้วแก่นไทย ปิ๊กปอกคืนมา อิติวุตตปกาเลนะ ก็มีด้วยประก๋านดังตี้ได้เตสนามา นี้แลนา มหาราชปัปปัง นิฏฐิตัง ขีญา สังวรณาวิเศษ จาฮ้องเหตุยังธรรมมหาราช อันประดับประดาไปด้วยพระคาถา ว่าได้ 69 พระคาถา นิฏฐิตา ก็บังคมสมเร็จเสด็จ สาธุ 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 ตี้บอกศรัทธานะครับ ฟัง ณ ขณะนี้ ตางบ้านฟังอยู่ก็หาวิทยุ 104.50 หื้อหลับเฝ้าวิทยุนี่ เมื่อเดี๋ยวนี้นะ หื้อหลับไปหลายตื่นละ กัณฑ์มหาราชจบลงไป เตสน์เตสนาโดยพระใบฎีกาสิริพงษ์ สุมังคลญาโณ วัดเทพประสิทธิ์สรีต้นเฮือด หางดงของเฮานี่นะ ประจ๋ำปี๋เกิด ปี๋จอหรือว่าปี๋หมา ลำดับต่อไปได้หื้อป้องหมอกศรัทธาเป๋นตั๋วแทนวัดสันทรายเลยเนาะ เป๋นตั๋วแทนวัดสันทราย จ้วยกั๋น เอาป้ออาจ๋ารย์ผู้ช่วยอานนท์เนาะ ประเคนเป๋นตั๋วแทน วัดสันทราย กัณฑ์ต่อไปเป๋นกัณฑ์สุดท้ายแล้วเน่อศรัทธา ตะคืนนี้แหกบ่ดีนะศรัทธา แล้วเตี้ยงคืนน่ะ วันนี้ก็เตี้ยงคืนสำหรับบ่าเดี่ยวเนี่ย เป๋นต๋าตะคืนนั่นน่ะ รอต๋นเดียวอะ แล้วบ่เตี้ยงคืน เรียบร้อย บัดนี้ได้เข้าประเคนแล้ว ต่อไปจะได้หื้อครูบาวัดสรีต้นเฮือด ได้ปั่นปอนหื้อปี้น้องศรัทธาตี้ฮับฟังตางสถานีวิทยุคลื่นพระพุทธศาสนาจริยธรรม FM 104.5 ศูนย์เมกะเฮิรตซ์ของวัดฝายหิน และป้อออกแม่ออกศรัทธาตี้อยู่ในข่วงแก้วอารามวัดสันทรายเฮานี้เป๋นลำดับต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหะกัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ ดีและ อาจจะในวันนี้เจ้าสมณะศรัทธา มูลศรัทธาวัดสันทราย จุผู้จุคน จุต๋นจุองค์ ศรัทธาญาติโยมตังหลาย บ่เต้าแต่นั้น นานาจ๋ารย์สันติพงษ์ ปวงคำตื้อ พร้อมโดยญาติปี้น้องแห่งต๋นจุคน ได้มาเป๋นเจ้าเก๊าเจ้าศรัทธา ปู๋จาราชธรรมเตสนา ดวงจื้อว่าธรรมมหาราช อันประดับประดาไปด้วยคาถาว่าได้ 69 บาทบาลี บัดนี้สมควรแก่เวลานาที เป๋นตี้ปริโยสารศรัทธาตกแต่งดาตายวัตถุตานตังหลาย พร้อมถ้วนบวรละมวลแล้ว ถวายหื้อเป๋นตาน ก็ขอบุญกุศล จุ่งได้อภิบาลปกห่มฮักษาต้านตังหลาย หื้อมีสรีตีฆาอายุมั่นยืนนาน หื้อได้ผาศจากตุ๊กข์โศกโรคาภัยเปียธิกังวลอันตราย ก็ขอหื้อนิราศกาดหาย อยู่ดีสบายไปใจ้ๆ หิหาอันใดก็หื้อได้ด้วยง่าย มีเงินมีคำก็หื้อได้ตั้งจกจ่ายกิ๋นตาน ก้ำจูปู๋จาศาสนาพระพุทธเจ้า หื้อได้มั่งมูลตุ้นเต้า มีข้าวมีของ มีเงินมีทอง มีทรัพย์มีสิน มีตี้อยู่ตี้กิ๋น บ่ตุ๊กข์ยากยากก๊าน ผาถนาอันใดก็ขอหื้อได้สิ่งนั้นสมใจ๋มโนมัยใฝ่อ้าง อย่าได้หลงข้องค้างสักอย่างสักประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีตีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง สาธุ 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 อนุโมทามิ เตปริปุณณังแล้ว กัณฑ์มหาราช ป้อออกแม่ออกศรัทธา อดใจ๋เอาแหม